이분은 만성 비염이 있으신가 봐요. 만성 비염으로 후각 저하가 지속되는데 후각을 회복하는 방법은 없을까요? 라고 하셨습니다. 네. 비염이나 축농증으로 인해 생기는 경우는 두 가지가 있는데, 냄새 입자가 들어가는 길이 막혀서 후각이 떨어지시는 분들이 계시고, 그렇게 돼서 후각이 떨어지게 되면 이제 후각 신경이 시간이 지나면서 따라서 쇠퇴를 하게 되거든요. 냄새를 못 맡아서요? 네, 그러니까 신경을 계속 자극을 시켜줘야 이게 머리로 이게 들어가게 되는데, 그게 안 되니까 계속 후각이 떨어지게 되면, 그렇게 되면 이게 되돌이킬 수 없는 이제 길로 가는 거예요. 그렇기 때문에 초기에 치료를 해주시는 게 중요하고, 만성 비염으로 인해서 후각 저하가 지속되시는 분은 일단은 병원에 방문하셔가지고 히스타민제나 비염 치료제를 좀 복용하시고 스프레이 좀 뿌려 보시고 이후에 후각 저하 이제 호전의 여부를 확인하시는 게 좋고요. 지속된다고 하시면 아마 조금 오래되셔서 돌아올 가능성이 좀 떨어질 경우가 있어요. 이제 그런 분들은 현재까지 나온 치료법은 그렇게 있지는 않은 상황인데, 뭐 크게는 후각 재활 훈련 같은 걸 좀 해볼 수는 있어요. 후각도 재활 훈련을 합니까? 그냥 뭐 이렇게 아로마 오일 같이 그 향 맡을 수 있는 그 요즘 후각 재활 키트가 나와 있거든요. 한 6가지 향 정도가 이렇게 키트에 담겨서 꽉 열고 그냥 맡는 연습을 뭐 하루에 뭐 한 5번 뭐 그 정도씩 집중해서 하면 이제 쭉 꾸준히 하면 이제 후각이 조금 좋아질 수 있다. 이렇게 중추신경 쪽으로 해서 그래서 그런 연구가 있기 때문에 실질적으로 도움이 된다라고 이제 연구 나와 있는데, 저 궁금한 게 있는데요. 뭐 난청 같은 경우에는 테스트 같은 걸 할 수 있잖아요. 근데 후각이 저하됐는지 안 됐는지를 어떻게 알아요? 후각 검사가 또 있어요. 후각 검사가 있는데, 말씀하신 대로 이제 청력이 떨어지는 경우는 주관적인 청력 검사 이외에 객관적으로 이제 청신경이 얼마큼 살아있는지 보는 검사가 있거든요. 근데 이제 후각은 아직까지 그거를 임상적으로 할 수 있는 방법은 없어서 주관적으로 후각 원을 이제 맡아가지고 냄새를 얼마나 맡을 수 있는지 보는 검사가 있습니다. 그렇게 해서 테스트를 그렇게 보통 진단을 해요. 네, 알겠습니다. 코감기 때문에 코 세척을 하고 있는데요. 누런 코가 빠지는 게 너무 시원하고 중독적이에요. 네. 어제 저녁에는 코 세척을 3번이나 했는데요. 이렇게 한 번에 많이 해도 되나요? 코 세척을 했는데도 답답한 느낌이 들어서 막힌 느낌이 안 들 때까지 계속했습니다. 코 세척 뭐 많이 해도 되지 않을까요? 근데 이게 코 세척이 뭐 다다익선이 아닙니다. 많이 한다고 더 효과가 좋아지고 그러는 부분이 아니기 때문에 오히려 코 건조감이 심해질 수 있고 코 점막이 자꾸 자극되다 보니까 뭐 너무 또 세게 하면 압력 때문에 귀로 물이 들어가는 경우도 종종 있거든요. 그래서 저는 그냥 하루에 3회 이내로 그냥 부드럽게 하시라고 말씀을 드립니다. 알겠습니다. 그래도 너무 많이 하시지는 않는 걸 추천드립니다. 네. 요거 저도 궁금한데, 비강 밴드를 붙이고 자면 숨쉬기가 편한데 코골이에도 효과가 있을까요? 효과가 있을 수 있는데요. 아주 조금 있을 것 같아요. 아주 조금. 실제로 이제 코골이라고 하는 거는 이름이 코골이로 되어 있지만은 실제로 코골이가 아니고 숨 쉬는 길이 좁아져서 생기는 거거든요. 누워 있거나 잠들게 되면 이제 근육이 이완되니까. 그렇기 때문에 코 안에 공간을 넓히는 것만으로는 조금 효과가 제한적일 수 있고, 실제로 치료를 제대로 하시려면 이제 병원에 가셔가지고 수면 다원 검사를 일단 하셔야 돼요. 코골이랑 수면 무호흡증이 있는지 확인을 해서, 만약에 진단이 된다면은 가장 효과적인 거는 양압기는 주무실 때 여기 마스크 같은 걸 써가지고 거기 이제 공기를 불어 넣어주는 거거든요. 그래서 이 숨 쉬는 길 자체를 다 넓혀주는 거기 때문에 그게 가장 효과적입니다. 뭐 부가적으로는 코골이의 수술적 치료도 여러 가지가 있고, 뭐 구강내 잔치가 여러 가지가 있는데, 더 자세한 거는 일단은 검사를 해보시고 이비인후과 전문의와 상담해 보시는 게 좋습니다. 네, 마지막 질문입니다. 음식을 먹을 때 항상 콧물이 나는데 어떻게 해결할 수 있나요? 매운 음식, 뜨거운 음식 아니고 그냥 음식을 먹을 때 항상 콧물이 납니다. 그게 이런 경우 이제 미각성 비염이라고 저희가 부르는데요. 그게 음식을 먹을 때 그 자율신경 그 반응으로 인해서 콧물이 조금 과활성화돼가지고 많이 나게 되는 건데, 뭐 치료 선택이 좀 다양하지는 않고요. 현재로서는 이제 항콜린제라고 이제 코 안에 분무할 수 있는 스프레이가 있거든요. 이제 그거를 식사 30분 전에 약간 투여를 하고 식사를 하시도록 저는 설명을 드리는 편입니다. 그러면 좀 괜찮아져요? 조금 콧물량이 줄어들어서 좀 훨씬 편해졌다고 하시는 분들이 있는데, 이거를
평생 할 수는 없으니 네. 최근에 약간 이렇게 콧물을 관여하는 신경을 자체적으로 좀 얼려서 네. 이번에 최근에 신의료기술로 통과를 했기 때문에 진짜. 제 생각에는 올해 한 하반기 정도에는 많은 병원에서 이 시술을 받을 수 있지 않을까. 오, 그거 신기하네요. 희망이 있다고 생각합니다. 오늘 건물주에서 황당하기도 하고 처음 받아오는 질문 잘 해결해 주셔서 감사합니다. 네, 감사합니다. 네. 어머니가 코가 막히신다고 국 끓이실 때 국에 있다가 숨을 쉬면 숨이 되게 잘 쉬어진다고 하시더라고요. 아니 그게 노인분들이 코가 점막이 건조해지면서 코가 막히는 경우가 있거든요. 그러니까 그게 본능적으로 김 같은 네. 거를 이제 약간 가습을 하면서 제 생각도 그래요. 어, 네. 그쵸. 그러니까 정말 가습을 그래요. 하는 거예요. 어. 가습을 하는데 그게 국이 짜잖아요. 소금이 있을 거예요. 그러니까 생리식염수처럼 해가지고 그렇구나. 그렇지 않을까? 아니 그 일리가 있어요. 그러니까 그런 이제- 분들이 네. 많이 있어요. 아니 근데 실제로 코 세척 할 때도 좀 미지근한 물로 해야 돼요. 그래서 한 3, 40도 전후로 해가지고 그렇게 하잖아요. 근데 마찬가지로 이제 국 끓이는 것도 조금 수증기 이렇게 수증기가 되니까. 올라오니까 네. 사람이란 진짜